তাতা গ্যাস্ট্রিকর ঔষধ খাওয়াও। এরে হুনো, তোমার তানর অউ যে বয়স, ই বয়সো আমরা গ্যাস্ট্রিক কিতা বুঝি? তোমার ফুরিয়ে তান বাড়িত গেলে মায়া করিয়া খাওয়াইতে, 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 আর তান হরিন্তে আমারে খাওয়াইতে, খাওয়াইতে, এইন একবার অতা লইয়া আইন, হেইন একবার অতা লইয়া আইন, হেইন একবার অতা লইয়া আইন। এখন আমি খাইতে খাইতে খাটটা থুইয়া খাটটা খাইতাম, আমার গ্যাস বাড়তো না তে কিতা অইতো? তে তো কইছে বুলে, "ও মামি, আমি খাইতাম নায়।" এখন একজনে তোমারে মায়া করিয়া একটা জিনিস দিল, এখন তুমি যদি খাও না, তে তারে অপমান করা অইল না নি? এক কথায় তুমি দুধর চা মুখো দিও না, তুমি আগে চা খাওয়াইবা তো, তুমি আগে দেখিয়াউ কইও, আপনারা আমারে যদি চা দেইন। আর আমার তানর ঘরো বইনাইন্তে আমারে চা খাওয়াইন, রেসিপি বানাইয়া খাওয়াইন, কততা খাওয়াইন। এখন সবতার বাদ আমি খাইতে খাইতে রেসিপি উসিপি ইতা বানাইয়া আমার বাড়তইন সমালিয়া। আঞ্জাবালা বানাইলে আমার বাড়তইন এজরা, যাতে আমি গিয়া হারলে আমি খাই। সবতার বাদ পাই আমি মোটামুটি। অখন দেখবায় কত জনর হিংসা লাগবো। অখন মৌমিতার ঔষধ, তান অ্যালার্জি, মাংস খাইয়া তান অ্যালার্জি বাড়ি গেছে। আমরা বাপুরিন্তে মাংস ছাড়া ভাত খাই না। মাংস is more important গরুর মাংস in daily life. অয়। আমি মাংস খাই না, আমি ডেইলি লাইফে মাংস অনেক বেশি গুরুত্বপূর্ণ। মাংস খাইতায় না, মাংস বেশি খাইলে শরীর খারাপ করে, ইতা তো বুঝরায় না। আমারে যে সুন্দর লাগে, তোমার সুন্দর লাগে নি? তাই আস্তা দিন আমি নাই বাড়িত, আস্তা দিন স্কিন কেয়ার করে। হনে তাই ফেস প্যাক লাগাইবো মুখো, হনে তাই আতো লাগাইবো জিও, আত সুন্দর অইতো। আমার আত দুদিন বেশি সুন্দর, আর তাইর আত কালা, তাইর আত সুন্দর করতে করিয়া এখন তাই ক্রিম ইউজ আমি দিনো দুইবার গোসল করি। এরপরে তাই skin care retinol cream মাখে, নাইট ক্রিম মাখে, সানস্ক্রিন মাখে, সবতা মাখে। আর গো মাই, সুতা পরিমাণ এক জরা কাম করে না, বিশ্বাস কর, অন্তনে অনর বেতা খান্তা তাইও নহরায় না। আর ও আছে হুতনো, আর কত সময় বাদে বাদে আর কিছু ওটা খাইতাম, হতা খাইতাম। খানি আনিয়া দিলায়, ফাল মারি উঠিল, উঠিয়া বইয়া খাইলো, আর ও খালি আছে আয়নার সামনে, আর ও কত সময় বাদে বাদে একটা মাখে, কত সময় বাদে বাদে একটা মাখে। ইটা আয় কই থাকি, আও গেছি না তো কইতো নাই। কই থাকি আয়? বসন্ত স্কিন কেয়ার থাকি আয়। বসন্ত স্কিন কেয়ার থাকি আনিয়া মাখিয়া তাইন সুন্দর অইরা। আপনারাও যদি গাইস, আমার আত মানে কালা লাগে কিছুটা, এর লাগি আমি চাইরাম একটু ব্রাইট অইতো আমার আত। এরপরে আমি আত, পাও, আমি প্রত্যেক দিন দুইবার গোসল করি, দুইবার, একবার ধইয়া ফালাই, আর দুইবার নাই গো, তিনবার, বালা করি তিনবার আমি গোসল করি। খাইল তনে তুমি তোমার বাপর যুদিন ফুড়ি অইয়া থাকো, খাইল মাখিও আর খাইল কাম না করিয়া থাকিও, বুঝ পাইবায়। গাইস, কাম করলে আমার আত কালা অইযিবো না নি? আমার আতর যে আমি যে ইয়েগুলা দেই, এগুলা তো নষ্ট অইযিবো, তারা তো বুঝে না।